বেশিরভাগ মানষে রোজারে ডরাইতরা। আমরা যদি রোজা ছাড়ি দেই, আল্লার কুনু ক্ষতি অইবো নি? ক্ষতি কার অইবো? আমরার অইবো। আল্লার হাবিবে ফরমাইন যে শরয়ি ওজর ছাড়া একটা রোজা ছাড়ি দিলো, সারা জিন্দেগি যদি রোজা ধরে, তইলে এই হারানো রোজারে আর ফিরত পাইতো না, এই রোজার কান্দাত যাইতো পারতো না। এই রোজা মাস আল্লায় দিছইন ই উম্মতরে, খাসভাবে ই উম্মতরে দয়া করছইন। যদিও রোজা আগর উম্মতর লাগি আছিল, কুতিবা আলাইকুমুস সিয়ামু কামা কুতিবা আলাল্লাযিনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। আমরার আগর উম্মতর রোজা আছিল না, আছিল না? আছিল। ই তো শুকরিয়া আদায় করউক্কা আল্লায় তান হাবিবর ওসিলায় ফজরর আগ পর্যন্ত খাওয়ার অনুমতি দিছইন, অইন্য উম্মতর ইলা আছিল না। ইসলামর প্রথম দিকে যখন রোজা ফরজ অইছিল, তখনও এক বিধান আছিল, ইফতার বাদে কুনু মানুষ ঘুমাই গেলে তার নয়া রোজা স্টার্ট অইযিতো। আমরা তো সেহরি পর্যন্ত, সুবে সাদিক পর্যন্ত রোজার তিন গুণ খানি রাইতকুর মাঝে গ্রহণ করি। এক ইফতারর সময় আস্তা দিনকুর খেসারত আদায় করি, না কিতা? মানষরে ইফতার খাওয়াইন যান, ইফতার খাওয়ানিত সওয়াব আছে নি? কিতা সওয়াব? আল্লার নবীয়ে ফরমাইন, তুমি একজনরে ইফতার করাইলায়, এই রোজাদারে রোজা রাখিয়া যে সওয়াব পাইলো, পূর্ণ সওয়াব তুমারেও দান করইন, কিন্তু এই ব্যক্তির সওয়াব থাকি কমতো নায়। এমনকি আল্লার নবীয়ে ফরমাইন যে চাকর নকর যারা আছইন, অধীনস্থ যারা আছইন, কর্মচারী যারা আছইন, এরার রোজার কামরে যদি কুনু মানষে হালকা করি দেয়, ডিউটি কমাইয়া দেয়, এ যে আসানির সাথে যে রোজাটা ধরতে পারলো, আল্লায় এই রোজার সওয়াবও এই মালিকরেও দান করতো। ই মাস অইলো গি মাফি পাওয়ার মাস, রহমত বরকত নাজাতর মাস। ই মাসো দয়া করিয়া ব্যবসার মাস বানাইন না যান। ই মাসো যত বেশি পারইন বন্দেগি, এবাদত বন্দেগি করউক্কা, প্রত্যেকটা নফল এবাদতরে আল্লায় ফরজর সওয়াব দান করি দেইন। আর প্রত্যেকটা এবাদতরে আল্লায় 70 গুণা সওয়াব দান করইন। এর মধ্যে এক রাইত আছে, শবে কদরর রাইত। লাইলাতুল কদরি খায়রুম মিন আলফি শাহর। ইগুরে 27ত নিয়া খুঁটি মারি থইন না যান। 21র রাইতো এবাদত করইন যান, 23র রাইতো এবাদত করইন যান, 25ও করইন যান, 27ও করইন যান, 29ও করইন যান। যদি পাঁচ রাইত কষ্ট করতা পারইন, নিঃসন্দেহে আপনার ভাগ্যত শবে কদর জুটি গেছে। ই রাইত 80 বৎসরর চেয়েও বেশি এবাদতর সওয়াব আল্লায় তার বন্দার আমলনামাত দান করইন। রমজানর পরে ছয়টা রোজা রাখা অইছে, সিত্তাতুম মিন শাওয়াল। ই ছয় রোজা যে ধরবো, তাও তো কঠিন শর্ত নায় যে একাধারে ধরতে অইবো, ইলা নায়। পুরা মাসর ভিতরে ভাঙ্গি ভাঙ্গি অইলো ছয়টা রোজা। কয়টা রোজা? কান্নামা সামা কুল্লাদ দাহর। ই ছয় রোজা যে পালন করিলিছে, আল্লার নবীয়ে খুশখবরি দেইন যে আস্তা বছর রোজার সওয়াব অইগেছে। আমরা তো ইতা তুকানিত নাই, পাউন্ড ডলার খুঁজাইতে খুঁজাইতেউ আমরা শেষ। কি যে আমরারে গাফলতিয়ে পাইছে, অবুঝিয়ে পাইছে, আর খালি স্লোগান, তকবীর আর স্লোগান, ফাটাইয়া ফালাও। তা আমার বড় ভাই সাহেব দোয়া করইন, আল্লাহ অনর্থক কাম থাকি আমরারে তুমি হেফাজত ফরমাও। সবাই কউক্কা আমিন। অনর্থক কাম। দোয়া করইন যান, উদউনি আস্তাজিব লাকুম। দোয়া করলে আল্লায় দোয়া হুনইন, কউক্কা সুবহানাল্লাহ, পূরণ করইন। চাইর দোয়া কবুল, তিন দোয়া কবুল, মুসাফিরর দোয়া, মজলুমর দোয়া, আর কুনু বাইচ্চার লাগি যদি মা বাপে দোয়া করইন, বদদোয়া করলেও কবুল অইবো, দোয়া করলেও কবুল অইবো। আওলাদ অকলরে খালি ডিগ্রি আর সার্টিফিকেটর হাওলা করইন না যান, কিছু চকুর পানি ফালাইয়া দোয়া করইন যান। সবচেয়ে বড় ইনভেস্টমেন্ট অইলো গিয়া আপনার বাইচ্চাইন। ই উম্মতরে আল্লায় সুযোগ দিছইন, ইজা মাতাল ইনসানু ইনকাতা আমালুহু ইল্লা সালাসাতুন, মানুষ মরি গেলে তার আমল বন্ধ অই যায়, তিন রাস্তা আল্লায় খুলা রাখি দেইন। কউক্কা সুবহানাল্লাহ। এর মাঝে একটা অইলো ওয়ালাদুন সালিহুন ইয়াদউ লাহু, বাইচ্চাইন্তর দোয়ায় মা বাপরে আল্লায় নাজাত দান করি দেইন। কউক্কা সুবহানাল্লাহ। তে এই রমজান শরীফ সামনে, ইতা আল্লায় মাস অকল দিছইন আমরার লাগি। ইগুরে বুঝা মনো করইন না যেন, বরং দিল মুর্দা অই গেছে এর আলামত অইলো গিয়া কুনু নেক কামরে যে কারাহিয়ত মনো করবো, যে কঠিন বা যে বুঝা মনো করবো, বুঝ মনো করবো। যখন কুনু নমাজ পড়তে আপনার কষ্ট অনুভব অয়, ইটারে আপনে একটা বুঝা মনো করবা, বুঝিলাইন যেন আপনার দিলর বাতি নিবু নিবু অই গেছে। দিল উজালা অওয়ার একটা প্রমাণ অইলো গিয়া, লক্ষণ অইলো গিয়া, নেক কামো আপনার মন আগুয়াইবো। আমরা না জানিয়া রোজা ভাঙ্গে মানুষ, হে জানে না যে রোজার ফজিলতটা কতটুকু। কথা ঠিক না ইটা? ইফতার অক্ত দরজা বন্ধ করিলে, হে জানে না যে ইফতার করানির সওয়াব কতটুকু। মানষরে খাওয়ানি, মানষরে দেওয়া, রমজানর আমল সম্পর্কে জানে না করি তো রমজানো বাজারো গিয়া খালি ফাজিল মাত মাতে।